네, 안녕하세요. 새총 하이랜더입니다. 네, 오늘은 레더맨 멀티툴 중에서 저번에 말씀드렸죠. 두께에 대해서 설명을 하다가 이제 레더맨에는 헤비 툴이 있습니다. 두껍고 무거운 툴들이 있는데요. 지금 보시는 것들은 현재 구매하실 수 있는 툴들의 헤비 툴을 4가지를 가지고 왔습니다. 네, 단종된 것들도 있는데 단종된 것들은 슈퍼툴 100, 슈퍼툴 200 코어가 있고요. 여기에 빠진 것들이 있는데 크런치나 시그널 같은 경우에는 헤비툴이긴 하지만 두께가 그렇게 두껍지 않아서 제외를 시켰습니다. 그래서 일단은 요 4가지 위주로 먼저 살펴보도록 하겠습니다. 오늘의 중점은 두께와 부피라고 생각하시면 될 것 같아요. 네, 그래도 이제 무게도 한 번씩 봐주는 게 재미가 있으니까 무게도 한번 재보도록 하겠습니다. 네, 먼저 슈퍼툴, 대표적 뚱뚱이 툴 중에 하나인 이 슈퍼툴의 무게를 재볼까요? 슈퍼툴은 290g, 그 다음에 OHT 269g, 네, 그 다음에 뮤트 유틸리티입니다. 308g, 제일 무겁네요. 그 다음에 서지인데 제가 이걸 달아놔 가지고 요거 무게가 그렇게 무겁진 않는데 그래도 감안을 해주시면 좋을 것 같습니다. 360g, 260g, 360g, 312g, 290g. 서지가 진짜 무겁네요. 서지가 360g이나 되네요. 저도 몰랐습니다. 그리고 이제 단종된 모델 중에 코어라고 있는데요. 이 녀석은 295g. 슈퍼툴 1, 슈퍼툴 100, 250g. 슈퍼툴 200, 슈퍼툴 200, 267g. 네, 이렇게 돼 있고요. 일단 순서는 이렇게 돼야 될 것 같습니다. 서지가 이렇게 제일 무거운지는 저도 잘 몰랐는데 오늘 또 놀라운 사실, 놀랍진 않은데 그냥 재밌는 사실을 발견하게 되네요. 이제 두께를 알아봐야겠죠? 두께가 본론이니까요. 보시기 편하게 전자식 캘리퍼스로 한번 재보도록 하겠습니다. 벨트 클립을 제외한 두께로 해볼게요. OHT는 원래 벨트 클립이 없으니까 22cm 정도 되네요. 네. 그리고 슈퍼툴, 그냥 봐도 되게 뚱뚱하게 생겼네요. 근데 의외로 두껍지가 않습니다. OHT가 스케일이 약간 더 도톰한 것 같아요. 이 스케일 때문에. 그 다음에 뮤트도 벨트 클립은 제외하도록 하겠습니다. 벨트 클립까지 합하면 얘가 제일 두꺼울 것 같아요. 지금 이 녀석 때문에 좀 튀어나와가지고 그거를 포함을 해도 2cm가 안됩니다. 네, 그리고 이제 서지도 벨트 클립을 제외해야겠죠. 요거는 이제 제가 추가로 단 건데
가장 두꺼운 부분. 서지 두께도 서지가 제일 두꺼운 것 같아요. OHT가 조금 더 두껍습니다. 서지는 OHT가 조금 두껍네요. 버네로 슈퍼툴 100은 육안으로도 훨씬 얇아 보이죠? 15.72 얇은 편입니다. 200으로 오면서 좀 두꺼워졌어요. 19.07 300으로 와서 더 두꺼운, 조금 더 두꺼워졌네요. 시리즈가 올라갈수록 더 두꺼워진 것을 보실 수가 있습니다. 코어는 거의 막상막하네요. 슈퍼툴 300하고 한 20mm 정도 될 것 같은데요. 20mm 조금 안 되네요. 19.58. 이렇게 해서 두께와 무게들을 알아봤습니다. 그러면 이제 두께는 봤으니까 길이를 한번 봐야겠죠. 뭐 길이는 단연코 이 녀석이 가장 긴 것 같은데요. 그래도 재보는 게 좋을 것 같습니다. 뮤트는 12.5cm, 125mm 정도 될 것 같습니다. 서지는 11.5 정도 되네요. 115. 그 다음에 OHT도 거의 11.5cm 정도 되고요. 슈퍼툴도 11.5. 길이는 거의 똑같습니다. 얘가 이제 여기 이 부분 때문에 좀 길긴 한데, 그 다음에 슈퍼툴 100도 거의 똑같고요. 200도 거의 똑같습니다. 코어도 11.5. 길이는 이 녀석을 제외하면 다 똑같다고 보시면 될 것 같아요. 그래서 오늘은 간단하게 헤비툴들의 무게와 두께 그리고 길이를 살펴봤습니다. 어떻게 구매하시는데 도움이 됐을지, 재미가 있으실지 모르겠지만 또 레더맨 툴들에 관해서 궁금하신 점이 있으시면 제가 갖고 있는 한도 내에서 정보를 드리도록 하겠습니다. 시청해 주셔서 감사드리고요. 저는 다음 영상으로 찾아뵙도록 하겠습니다. 감사합니다.